ฉิบหายต๋ายไปก็มีมากหลวงหลาย ลวดหาตี้เปิ้งบ่ได้สันนี้แล ยามนั้นพระเจกาพุทธเจ้าก็อนุสรณ์อวยนาสะเปาะสะยอง ขึ้นสู่ประตู๋อากาศแล้วก็ลงไปยืนอยู่ตี้ใก้ประตู๋คุ้มน้อยแห่งพญากัณวตินคร ต๋นเจ้าก็เปล่งรัศมีอันรุ่งเรืองใสงาม เป๋นประดุจดั่งแสงพระอาทิตย์เมื่อยามเจ๊าหากเล็งดูงาม ยามนั้นเสนาก็มาหันใส่พระปัจเจกพุทธเจ้าปรากฏต่อหน้ากองต๋าสันนั้น ก็มีต๋นอันสั่นละสายกั๋วยินมากนัก ก็จึงรีบแล่นเข้าไปไหว้พญาว่า ข้าแด่มหาราชเจ้า บัดนี้มียักษ์ผีเย็นก็เข้ามาจักกิ๋นเฮาตังหลาย ว่าอั้น ยามนั้นพญาจึงลุกไปยืนอยู่ตี้ประตู๋เมือง ก็ฮู้ว่าเป๋นพระเจกาพุทธเจ้า จึงกล่าวแก่เสนาอามาตย์ว่า ดูกรา เปื้อนเฮาตังหลาย สูอย่ากั๋วนักเจ้นเต๊อะ ต้านต๋นนี้เป๋นพระเจกาพุทธเจ้า บ่ใจ้ผียักษ์ผีเย็นจะเข้ามากิ๋นคนแล ต้านมาตี้นี่ก็เจื้อเปื้อจักมาสังฆะขูนาเฮาตังหลาย ได้พญากล่าวเต้านั้นแล้วก็มาล่ำเปิงในหรทัยต๋นว่า กูเกิดมาเป๋นเต๊าพญา มาเถิงกาละปางนี้ก็เป๋นอันเข็ญใจ๋ลำบากมากนักนา ข้าวเปือกข้าวสาร มาทะลาว่าแข่งนึ่งก็หาบ่ได้ กูจักไปได้ข้าวและอาหารตี้ใดมา หื้อเป๋นตาน อาจจะได้หื้อแล้วโดยเจตนาแก่พระปัจเจกพุทธเจ้าต๋นประเสริฐนี้แล หื้อมีพละอันเป๋นตี้บังเกิด หื้อหันต่อหน้าและตันต๋าแต๊ดีหลี พญามาร่ำเปิงสันนี้แล้วก็มีมือถือเอาขันข้าวดอกดอกไม้ของหอมลงจากปราสาทราชมณเฑียร แล้วก็เข้าไปไหว้พระเจกพุทธเจ้าโดยตี้ติดตี้เต้าห้าแห่ง ด้วยกำไหว้ว่าดังนี้ ภันเต ข้าแด่เจ้า กูมาสู่เฮือนแห่งข้า เปื้อมาสังฆะแก่ผู้ข้าน้อยตังหลาย ก็เป๋นอันดีผาเสริฐยิ่งนักในกาละบัดนี้ ข้าวเปือกและข้าวสารมาถล่ำฝ่ายมือนึ่งก็หาบ่ได้ ส่วนว่าของตานมีต้นว่า เงินคำแก้วแหวนแสนสิ่งและเครื่องประดับตังหลายก็ยังมีอยู่ในหลวงหลาย สัมปติข้าวของฝูงนี้ เจ้ากูเปิงใจ๋อันใดก็จุ่งฮับเอาอันนั้นไปเต๊อะว่าอั้น พระปัจเจกพุทธเจ้าได้ยินกำอันพญามาไหว้สันนั้นก็ทะลงต๋นอยู่ตุ่มหิบ่ปาก พญาก็ฮู้ว่าต๋นเจ้าบ่ฮับเอาวัตถุข้าวของเงินคำ แต่ว่าจักมาเมตตา ฮับเอาแต่ข้าวสุกสิ่งเดียว พญาจึงกล่าวแก่เสนาอามาตย์ว่า ดูรา เสนาอามาตย์ อันว่าข้าวเปือกข้าวสารยังมีอยู่ในเฮือนแห่งสูพ่องอันจา อามาตย์ตังหลายก็ไหว้สาว่า ข้าแด่มหาราชเจ้า อันว่าข้าวเปือกและข้าวสาร อันจักเหลือค้างอยู่ในเฮือนแห่งผู้ข้าก็บ่มีสักคนว่าอั้น ยามนั้นพญาจึงหามายังนายภัณฑาริกะป้อครัวแล้วก็มาถาม ดูรา ดูรานายภัณฑาริกะ เอาข้าวอันกูพญาจักกิ๋นในวันพรุ่งนี้ยังมีสักหน่อยนึ่งอันจะหรือ ยามนั้นนายภัณฑาริกะพ่อครัวก็ไหว้ว่า ข้าแด่มหาราชะเจ้า ข้าวอันมหาราชะเจ้าจักกิ๋นวันนี้ก็บ่มีแลว่าอั้น พญาได้ยินกำอันนั้นก็เป๋นอันต่ำก้อยน้อยใจ๋ต๋นมากนัก อุปมาเป๋นดั่งเตวดาต๋นอันต่ำก้อยน้อยใจ๋ โดยเหตุอันจักได้จุติกลาพรากจากลงจันทร์ฟ้านั้นแล พญามีหน้าอันเต๋มไปโดยน้ำต๋าไหลหลากทะลงตุ๊กข์ยากหมองใจ๋ แล้วก็ซ้ำถามพ่อครัวแถมเล่า ว่าดูราเจ้าภัณฑาริกะ ข้าวสารอันกูหากตั้งไว้แก่ลูกจายแห่งกู จักกิ๋นวันนั้นบ่เหลือบ่จาอันจา พ่อครัวจึงไหว้สาว่า อามะเออ ข้าวสารอันนั้นปันไว้หื้อแห่งแก่เจ้าราชบุตรนั้นก็ยังมีอยู่ประมาณคาบนึ่งแต๊ดีหลี พญาได้ยินกำกั๋นสันนั้นแล้วก็จึงถอดเอาเครื่องประดับในต๋นตั๋ว มีแก้วแหวนธรรมรงค์อันควรค่าได้แสนคำ จึงเอามอบหื้อแก่พ่อครัว แล้วก็นำไปหื้อแก่เจ้าราชบุตรแห่งต๋น เปื้อประโยชนะแลกเอายังข้าวคาบนั้น แล้วก็เอาข้าวสารนั้นมาหุงหื้อสุกดีงาม แล้วก็ตักมาใส่ถะไหลคำแดง น้อมไปถวายแก่พญาหั้นแล ยามนั้นพญาจึงร่ำเปิงในใจ๋ว่า อหังภัตตัง อันว่าข้าอันกูจักหื้อเป๋นตานแก่พระเจกจะเจ้า ในกาละบัดนี้ เปื้อหื้อเป๋นพละปัจจัย เป๋นตี้เปิ้งแก่สัตว์ตังหลายในโลกนี้ จาติอันว่าสายฟ้าแมบ อันออกมาจากสายเมฆะหาฝน อันใหญ่น้ำเดียว ตถา อันนั้นแหละมีสันใด อันว่าข้าวของเครื่องบริโภค อันจักเป๋นแก่นเป๋นสาร แก่กูก็หาบ่ได้สักอัน แต่ว่าจักเป๋นของสาธารแก่โจรห้าประก๋าน อันหากฮู้ฉิบหายไปปันมากนักเสมอดั่งต้นกล้วยนั้นแล ผิว่าบ่เป๋นดั่งเสวยฟ้าแมบยามเดียว ก็เป๋นดั่งปุ๋มปลวกในน้ำนั้นแล เหตุดั่งอั้นกูนี้บ่ควรปรารถนาตี้จะเอาเข้าของสัมปติสักอัน เหตุว่าเกิดมาเป๋นคนผู้มีผญาเปิงกระตำบุญหื้อตานไปใจ๋ ใจ๋ แต่ว่าจักปรารถนาเอาสัพพัญญูตญาณอันจักได้เกิดมาเป๋นพระต๋นนึ่ง อันจักมีมาปายหน้านี้สิ่งเดียว และพญาคะนิงใจ๋สันนี้แล้วก็ยกเอาเข้าในถะไหลคำขึ้นสู่บนเกล้าเหนือหัว ก็กล่าวกำปรารถนาว่า ข้าแด่เจ้ากู โดยเตจะอันผู้ข้าได้หื้อเข้าบิณฑบาตเป๋นตานแก่เจ้ากูวันนี้ แม้นว่ามีความประมาณนะ มีประมาณน้อยนึ่ง ผู้ข้าก็หื้อตานโดยใจ๋ใสศรัทธาอันเลื่อมใสแต๊ดีหลี เจ้ากูจุ่งฮับเอายังตานแห่งผู้ข้าแด่เต๊อะ พญาน้อมเข้าเอามาใส่บาตรแห่งพระปัจเจกะแล้วก็ตั้งกำปรารถนาว่า อิมินาภัตตทาเนนะสัพพัญญู ตานายะปัจจโย โหนตุ เน ข้าแด่เจ้ากู อุปัทวะอันตุ๊กข์ร้อนเข็ญใจ๋ อย่าได้เกิดมีแก่ผู้ข้า โดยเตจะผละอานิสงส์อันได้หื้อข้าวบิณฑบาตเป๋นตานนี้เต๊อะ อันนึ่ง ความตุ๊กข์ไร้เข็ญใจ๋ อย่ามาบังเกิดแก่ผู้ข้า อันใดสักอัน แต่จุ่งหื้อข้าได้เกิดเป๋นพญาต๋นนึ่ง อันจักมาปายหน้านี้แด่เต๊อะ ว่าอั้น ยามนั้นพระปัจเจกพุทธเจ้าจึงกล่าวอนุโมทนาตานแห่งพญากนวัตติว่า อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา ดูกรามหาราช ความปรารถนาแห่งต้านมีโดยประก๋านฉันใด อันว่าความปรารถนาอันนั้นจุ่งบังปุณอุดมสมฤทธิจุเยื่องจุประก๋าน ปันนักเต๊อะ เป๋นพระจันทร์เพ็งในวันขึ้น 15 ค่ำ อันรุ่งเรืองใสงาม ในอากาศก๋างหาวนั้นจุประก๋านแด่เต๊อะ ดูรามหาราช ผู้ใดได้กระทำบุญหื้อตานน้อยนึ่งก็ดี โดยใจ๋ใสศรัทธา ยินดีซึ่งอันหื้อตานก็ดี โดยผละ โดยกรรมผละแต๊จริงดังอั้น อาจหื้อได้อานิสงส์มากนัก อาจนับบ่ได้แล ประก๋านนึ่งแม้นดังลูกไม้นิโครธอันหล่นตกลงมาและก็แผ่ออกมางามเหนือหน้าแผ่นดิน มีร่มกว้างฉายางามมากนักอันใด อันนั้นก็มีฉันใด ก็เป๋นดังข้าวเปลือกอันคนตังหลายนำมาหว่านแล้วก็แผ่ออกเป๋นต้นเป๋นกอ และแผ่ออกไปอันมากนัก จักอ่านนับบ่ได้ ส่วนว่าของตานแห่งมหาราชก็พร่ำเป๋นดังอั้นแล ดูรามหาราช อันว่าวัตถุตานเยี่ยงสิ่งใด อันถ่อยก็ดี อันประณีตก็ดี อันคนนะ ได้หื้อตานโดยใจ๋ใสศรัทธา จมจื้นยินดี มาลำเปิงเถิงตาน อันต๋นหากได้หื้อตานไปแล้วก็มาจมจื้นยินดีอยู่ใจ๋ใจ๋ พระพุทธเจ้าหากกล่าวว่า สรรเสริญยกย่อว่าเป๋นตานอันล้ำเลิศประเสริฐยิ่งนักแต๊แล พญาได้ยินฟังกำเตสนาแห่งปากพระเจกาพุทธเจ้าก็มีหัวใจ๋อภิรมย์ จมจื้นยินดีมากนัก แล้วก็ไหว้นบคบยำแยงพระปัจเจกพุทธเจ้าอันว่าภัตตา อนุโมทนาเซิ่งตานแห่งพญากัณณวติราชแล้วก็ถอยหลังขึ้นมาหน่อยนึ่ง แล้วก็สยองขึ้นสู่ปื้นประตู๋อากาศไปบนก็อ่อยนา สะเพาะเจิงป่าหิมพานต์ คือว่าเขาคันธมาศ ส่วนว่าพระก็มาบังเกิดความสังเวชมากนัก เหตุว่าในเรือนหลวงแห่งพญานั้นอันหาข้าวจักกิ๋นบริโภคบ่ได้ พระเจกาพุทธเจ้าก็มีมหากรุณาอันยิ่งใหญ่ จึงมาโปรดป่อยหื้อป๊นจากตุ๊กข์ตังมวล หื้อคือหมู่เขาตังหลายได้เถิงสุขว่าอั้นแต๊ ตัสมิง ขะเณ ในขณะบัดนั้น อันว่ามหาเมฆะหาฝนอันใหญ่อันบ่ใจ้กาละเวลา อันจักตกก็มืดขึ้นมาบัดเดี่ยวในอากาศมากนักก็มาบังเกิดโดยเตจะธรรมเมตตากรุณาแห่งพระมหาเจกาพุทธเจ้าต๋นนั้น พญากัณณวตินั่งอยู่เหนืออาสนะ ก็หื้อหมู่เสนาอามาตย์เสนาหากอยู่เป๋นปริวารก็ปากั๋นจมจื้นยินดี ซึ่งตานแห่งต๋นมากนักแล ขณะยามนั้นยังมีจายผู้นึ่งมันก็หันหาฝนเมฆอันตั้งขึ้นมา มีมากนักมันก็มีความยินดี ซึ่งกล่าวว่าดังนี้ก็หิโดยมีแต๊แล อันว่าเมฆะฟ้าฝนอันมากตั้งขึ้นมาแล้วก็เป๋นอัศจรรย์มากนักก็มาเกิดโดยอานุภาพแห่งบุญแห่งพญาเจ้า ได้หื้อข้าวบิณฑบาตเป๋นตานแก่พระเจกาพุทธเจ้าวันนั้นว่าอั้น ตัสมิง ขะเณ ในกาละยามนั้นก็มีฝนใหญ่ตกลงมา เป๋นอันมากนักไขว่ทั่วเมืองกัณณวตินครตังมวล น้ำฝนก็ไหลนอง ปัดเอาขอนผีต๋ายตังหลายไหลไปตกสู่น้ำมหาสมุทรสาคร แดนแต่นั้นมาได้ 7 วันแห้งแล้ว ถัดมานาน้ำฝนอันมีสันฐาน เป๋นดักดอกขนุนตังหลาย มีวรรณะหลายประก๋านต่างๆ ก็ซ้ำตกลงมา ครบ 7 วันถัดนั้นมา ปายหน้าหาฝนอันมีสันฐาน ดั่งข้าวต้มตังหลายซ้ำตกลงมาทั่วบ้านตังมวล อันว่าเจ้าเมืองตังมวลก็ออกมาเก็บเอาข้าวต้มอันนั้นเมื่อมือถือไว้ในเฮือนแห่งต๋น แล้วก็มากิ๋นข้าวต้มมา ติ๊บจุวันจุคืนนั้นแล ตะโต ลำดับนั้นเล่าหาฝนข้าวสารก็ตกลงมาครบ 7 วัน ในเมื่อหาฝนข้าวสารเมียนแล้วดังอั้น ยามนั้นหาฝนข้าวเปือกก็ซ้ำตกลงมาครบ 7 วันบริบูรณ์แล้ว หาฝนผ้าติ๊บก็ซ้ำตกลงมาแถมส่วน 7 วันก็บริบูรณ์แล้ว ฝนหาเงินหาคำก็ซ้ำตกลงมาแถม 7 วัน ถัดนั้นฝนหาแก้วเจ็ดประก๋านก็ซ้ำตกลงมาครบ 7 วันก็มีวันนั้นแล ตถา ในกาละเมื่อนั้น เจ้าเมืองกัณณวตินครตังมวลก็หากสมฤทธิ เป๋นดีมีข้าวของบริบูรณ์ตังมวลมากนักเสมอเมืองสวรรค์เตวโลกก็มีแล ตะมัตถัง ประกาเสโต สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจักสำแดง อัฏฐบริบทดังนั้นมาหื้อแจ้ง ก็แสงเตสวะ นะโม ปุพพัง ตะมาธัมมา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใสศรัทธา เมื่อยามจักหื้อตาน ศรัทธานั้นหากเกิดมามีแต่ก่อน เหตุใดและศรัทธาเกิดนั้นแล ก็โดยมีแต่ละปุคคละผู้อันจักหื้อตาน ก็มีใจ๋ปีติจื้นสราบอาบเต๋มต๋น ยินดีบริบูรณ์ในจาตินี้และจาติหน้าจักมาไปหน้าต่อตราบเถิงนิพพานเตี้ยงแต๊ดีหลี ก๋านได้คะเนงไว้แล้ว ย่อมหื้อสละหื้อตาน ก็บังเกิดมีหัวใจ๋แต๊แล้วก็ยินโดยกำว่า ตานแห่งกูก็เป๋นอันใดหื้อแล้วมากนัก จงหื้อเป๋นพระเป๋นปัจจัย แก่ข้าหื้อได้รอดเวียงแก้วฟ้ายอดนิพพานา ยามเมื่อหื้อตานแล้วดังอั้น แม้ว่าอยู่ตี้ใดก็ดี เตียวตางไปก็ดี กั๋วภัยยะตังหลาย มีต้นว่าโจรภัย มัจจุราชภัย มัจจุราชธรรมก๋ำจัดเปียตี้มาเบียดเบียน ถอยจากก๋ำลังและก็ลวดต๋ายไปก็ดี หื้อได้ล่ำเปิงเถิงยังตานแห่งต๋น โดยกำว่าตานแห่งกูอันได้หื้อตานแล้ว เป๋นอันใดนี้แลประเสริฐยิ่งนักแต๊แล หื้อได้ล่ำเปิงเถิงศีล และภาวนาแห่งต๋นไปใจ๋ใจ๋ เอาใจ๋ดีแห่งต๋นเป๋นใหญ่ล่ำเปิงดังนี้ และอานิสงส์ตานแห่งต๋นก็เป๋นกุศลบุญเจตนาแห่งปุคคละผู้นั้นก็เตี้ยงจักได้เถิงสุขสามประก๋าน คือว่าสุขในเมืองคน สุขยิ่งล้ำในเมืองฟ้า และสุขเตี้ยงแต๊ในนิพพานแต๊ดีหลี เหตุดังอั้นผู้มีปัญญากว้างขวางจึงกล่าวว่า ศรัทธานี้เตียนย่อมเกิดก่อนหื้อตานเปื้ออั้นแล สัทธา อิมัง ธัมมเตสนัง อาหิริตวา จาตกัง สโมทาเตนโต โอทนคาถา มหาพระพุทธเจ้าได้นำเอาธรรมเตสนามาแสดงแก่เจ้าภิกขุตังหลายแล้ว ก็มาประจุมจุมนุมยังจาดกอันเป๋นตี้สุดตี้ซ้อยว่า อันว่าหมอปุโรหิตาจารย์ได้ตำนายวันนั้นก็บ่ไปใจ้ใผคนใดนั้นแล ก็หากได้แก่พระสารีบุตรเถระเจ้า ในกาละบัดนี้แล ส่วนว่าภัณฑาริกะพ่อครัววันนั้นก็หากมาได้มหาโมคคัลลาเถรในกาละบัดนี้แล เฒ่าราชบุตรวันนั้นก็หากมาได้เจ้าราหุลเถรในกาละบัดนี้แล อันว่าต๋นป้อแห่งพญากัณณวติวันนั้นก็หากมาได้พญาสลีสุโธทนะอันเป๋นป้อแห่งพระตถาคตะในกาละบัดนี้ อันว่าแม่แห่งพญาวันนั้นก็หากมาได้นางสลีมหามายาเตวีในกาละบัดนี้แล นางอัคคมเหสีวันนั้นก็หากมาได้นางยโสธราปิมปา ในกาละบัดนี้แล พญากัณณวติปายลูนได้มาสัมปติทิพย์ คือหากมาได้ต๋นกูพระตถาคตะอันเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม คือกามโลก รูปโลก อรูปโลกในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้วจุ่งจักจ๋ำไว้ในมโนตวน ก็เตี้ยงจักได้เถิงสุข และเตี้ยงได้สมฤทธิจุประก๋านบ่อย่าจะแลนา นิฏฐิตา ขีญาอันกล่าวยังกัณณวติจาดกฝนหาเงินหาคำ ก็บังคมสมเร็จเสด็จ ญาติโยมได้ฟังธรรมปื๊นเมืองเหนือบ่าเก่า ฝนหาเงินหาคำจบลงไปนะ ญาติโยม แรงศรัทธาตี้มีศรัทธาต่อพระปัจเจกพุทธเจ้า พญาได้หื้อตานข้าวตี้เก็บไว้หื้อลูกราชบุตรของต๋นนะ ว่าลูกบ่กิ๋นเตื้อ ป้อเขาเอาเงินเอาคำแลกเอาข้าวแคงเนี่ย เอาไปหุงไปต้ม เปื้อจะได้ถวายพระเจกพุทธเจ้าตี้เปิ้นมา ทีแรกก็พญาก็บอกว่าจะถวายข้าวทรัพย์สิ่งเงินทองสมบัติภัสถาน ของกิ๋นของบริโภคต่างๆ พระเจเก๊าก็บ่ฮับ ตุมหิบุบปาก พญาก็บอก โอ้ เปิ้นตุมหิบ่ปากเนี่ย เปิ้นบ่ยอมฮับบ่เอา ก็ต้องก๋านจะบินเอาข้าวสุกอย่างเดียว แซมบ้านเฮาเมืองเฮาก็เป๋นทุพพิฆภัย ฝนแล้งแห้งขอด ฝนบ่ตกถูกต้องมา พญาก็ว่า เออ ถามป้อครัว นายพลิกะว่า อันข้าวอันตี้จะเอาหุงหื้อลูกข้าเนี่ย ราชบุตรอะ ลูกข้าเนี่ยมันมีอยู่ก่อ ป้อครัวก็บอกว่า มันมีแคงนึ่งนะ ป้อพญาจะเยียะจาใด เออ เอามาก่อน เดี๋ยวเฮาเอาแลกกับสร้อยแหวงแสนสิ่ง เอานี่ไปไว้ใจ๊ก่อน จะเอาข้าวถวายพระปัจเจกเจ้าเปิ้นมาบิณฑบาต เสร็จแล้วก็พญาก็เอาข้าวนำมาจัดมาหุงใส่ถะไหลคำนะญาติโยมนะ ถะไหลคำถวายแด่พระปัจเจกเจ้า ก็ตั้งความปรารถนา ได้ทำบุญตานก็ด้วยใสศรัทธาอันเลื่อมใสอย่างแท้จริง มีบุพเจตนาเป๋นเบื้องต้นว่าจะหื้อตาน เมื่อพญาได้หื้อตานแก่พระเจกะเจ้า พระเจกะพระพุทธเจ้าต๋นนั้นก็มาล่ำเปิงว่า โอ้ เมืองของพญาเนี่ย มันเป๋นฝนแล้งแห้งขอด เฮาเยียะอย่างใดจะตอบแตนกุณ หื้อเขาได้อยู่เย็นเป๋นสุข ก็พระเจกะเจ้า พระปัจเจกพุทธเจ้าก็มาล่ำเปิง แล้วก็นำฝนห่า ฝนฟ้าอันใหญ่ อันบ่ใจ้กาละตี้ฝนจักตกนะ หื้อฝนตกลงมา ดังนั้นเจ้าเมือง เจ้าบ้านเจ้าเมืองตังหลาย หื้อมีฝนห่าอันเมฆตั้งขึ้นมากนัก ฝนนั้นก็ตกลงมา ทั่วบ้านทั่วเมือง 7 วัน 7 คืนนะญาติโยมนะ น้ำฝนไหลลงปัดมาเอาซากขอนผีต๋าย ตี้ต๋ายโดยกั้นข้าวอยากน้ำเนี่ย ไหลไปสู่แม่น้ำสมุทรสาคร แต่ครบ 7 วันแห้งผากเรียบร้อยแล้ว ซ้ำแหม 7 วันนี่ก็ครบถ้วน 7 วัน ถัดนั้น ฝนอันมีสัณฐานดังข้าวต้ม ญาติโยม ดังข้าวต้มนะ ตังหลายก็ซ้ำตกลงมาทั่วบ้านทั่วเมือง หมู่จาวบ้านจาวเมืองตังหลายก็ไปเก็บเอาข้าวต้มอันนั้นมาสู่เฮือนต๋น แล้วก็ปากั๋นเอาข้าวต้มติ๊บจุอันนั้นเอามากิ๋นมาบริโภค ถัดมาแหม 7 วัน ฝนอันเป๋นข้าวสารตกลงมาแหม ญาติโยมเน่อ แหม 7 วัน ฝนข้าวสารหมดอะ ฝนข้าวเปือกตกลงมาแหม 7 วัน และครบถ้วนบริบูรณ์ 7 วัน แล้วก็ฝนผ้าติ๊บก็ซ้ำตกลงมาแหม 7 วัน ฝนผ้าติ๊บตังหลายตังปวง และถัดนั้นมาแหม 7 วันก็มีฝนหาแก้วเจ็ดประก๋านตกลงมาแหม แล้วก็ถัดนั้นมาก็มีฝนหาเงินหาคำนะญาติโยมเน่อ ฝนหาเงินหาคำตกลงในบ้านในจอง มีความจุ่มเนื้อเย็นใจ๋ คนก็มีก๋านเก็บเอาเงินเอาทองเพชรนิลจินดาแก้วแหวนแสนสิ่ง ตี้ทะถังลงมาตกทั่วบ้านทั่วเมือง ก็ได้กลับฟื้นฟื้นชีพหื้ออยู่เย็นเป๋นสุข จะโดยก็โดยผละอานิสงส์ตี้พญาเจ้าได้ปฏิบัติต๋นตั้งอยู่ในราชธรรม 10 ประก๋าน เป๋นคนมีศีลมีธรรม เป๋นคนมีศรัทธาอย่างแรงกล้า ได้หื้อตานแก่พระเจกเจ้า ก็ทำหื้อบ้านเมืองจุ่มเนื้อเย็นใจ๋อยู่เย็นเป๋นสุข นี่ญาติโยม ทำฝนหาเงินหาคำก็มาจบลง จบลงเต้าอี้ ก็ญาติโยมก็ได้ฮับทราบฮับฟังก็คงจะเข้าใจ๋เนาะ คงจะเข้าใจ๋ว่าฝนตกมากู้เตื้อกู้เตื้อนะ อาจจะเป๋นฝนเป๋นข้าวต้ม อาจจะฝนตกมาเป๋นข้าวเปือก อาจจะตกลงมาเป๋นข้าวสาร ตังหลายตังปวงแหละ ตี้จะมาตกสุดท้ายก็ฝนหาเงินหาคำเนี่ยญาติโยมเน่อ ข้าวเปือกข้าวสารข้าวต้ม ตลอดเถิงทุ่งนาบ้านเฮา เขียวขจีไปด้วยพืชพัณฑ์ธัญญาหาร เนี่ยมันจะเป๋นฝนหาเงินหาคำมามั่วล่ามั่วลูน คะแนนว่าเฮามีจิตใจ๋ตั้งมั่น อยู่ด้วยตาน ด้วยก๋านหื้อก๋านฮ้อย อยู่ด้วยก๋านฮักษาศีล บำเพ็ญต๋น ปราศจากสิ่งตี้ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่กล่าวมุสาวาทพูดเท็จ บ่ลักเล็กขโมยน้อยหยิบฉวยของคนอื่น บ่ดื่มสุราเมรัยเครื่องดองของเมา ตั้งตนตั้งใจ๋หื้อเป๋นคนดี แล้วว่ารักษาศีล รักษาศีลแล้วก็บำเพ็ญเจริญสมาธิภาวนา หื้อมีจิตใจ๋สะอาดสว่างสงบ จิตใจ๋ตั้งมั่นคง มีแรงจิตแรงใจ๋อันแรงกล้า จิตใจ๋อันต้อม ทานศีลภาวนาครบเนี่ย เรียกว่าเฮามีศีลมีธรรม ก็เฮาก็จะมีความสุขอยู่ในสังคมโลก อยู่ในชุมชน อยู่ในปัจจุบัน อันนี้ฝากเป๋นข้อคิดสะกิดเตือนใจ๋ว่า ฝนหาเงินหาคำก็ตี้แจ๊ก็คือ ปัจจัยเงินทองตี้เฮาจะพึงได้มาเนี่ย ญาติโยมนะ ได้มาอยู่เย็นเป๋นสุข เรียกว่า ในน้ำมีปลา ในนามีข้าว ในยุงในฉางเฮาก็มีข้าวเปลือกข้าวสาร นะ ตังบ้านตังจองเฮาก็อยู่เย็นเป๋นสุข บ่มีโรคภัยไข้เจ็บ นะ โรคภัยไข้เจ็บตี้มันระบาดนี่ก็ เฮาก็จะเอาพุทธคุณเนี่ย ญาติโยม พุทธคุณนี่ไล่ออกมันไป ได้ก็ออกไป หื้อตั้งใจ๋ หื้อตั้งใจ๋ มีอธิษฐานธรรม ธรรมะตี้ตั้งใจ๋ไว้ในใจ๋เฮาเนี่ย หื้อมั่น ญาติโยมเน่อ กำว่าอธิษฐานธรรมตี้ตั้งไว้ในใจ๋ หื้อมีธรรมะอยู่ตลอดเวลา คือนึ่ง หื้อมีปัญญารอบฮู้ ร่ำเรียนศึกษา ฟังเทศน์ฟังธรรม สองนี่หื้อมันมีสัจจะ สัจจะความจริงใจ๋ คือประพฤติสิ่งใดก็หื้อมันได้ผลได้จริง แล้วก็สาม จาคะนี่แบ่งปันสละสิ่งของของตนเองหื้อแก่คนอื่นตี้ควรหื้อปัน แล้วก็พยายามจิตใจ๋มีอุปสมะคือความสงบ เนี่ย โรคภัยไข้เจ็บโควิด-19 ตี้มันระบาดขึ้นเนี่ย ญาติโยม เมืองไทยเฮาถือว่าเป๋นโจคดี เฮามีน้ำใจ๋ซึ่งกั๋นและกั๋น มีฟ้าฝนตกลงมาชำระสะสางเป๋นเตื้อเป๋นเตื้อ ทำหื้อบ้านจุ่มเมืองเย็นก็บังเกิดขึ้น เนี่ย ญาติโยม บ้านเปิ้นเมืองเปิ้นนี่ต๋ายนักกว่าเฮาเน่อ อย่างตี้อเมริกา ตางยุโรป ประเทศอังกฤษ ฝรั่งเศส อิตาลีเนี่ย ต๋ายนักกว่าบ้านเฮา บ้านเฮานี่บ่เถิง 100 คนต๋ายนะ บ่เถิง 100 คนต๋าย แต่ก็มีคนเจ็บ เฮาป้องกั๋นอย่างเต็มตี้ และป้องกั๋นนั้นโดยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อานุภาพของพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือเนี่ย ญาติโยมมาปกป้องรักษา คุ้มครอง หื้อหมู่เฮาและต้านตังหลาย ได้อยู่เย็นเป๋นสุข ได้อยู่เย็นเป๋นสุข หิมาก้าขึ้น ทางรัฐบาลก็จ้วยหนุนเต็มตี้ ก็ปลดป่อย หื้อเฮาและต้านตังหลายได้อยู่ร่วมกั๋น ทำร่วมกั๋น และก็ทำคุณงามความดีร่วมกั๋น หื้ออยู่ มีความสันตะ ความสามัคคี อันจะเป๋นประโยชน์ เป๋นปัจจัย เป๋นเสบียง เป๋นข้าวห่อตี้จะอยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุขต่อไป เอาละ ต่อไปนี้ญาติโยมก็จะได้นำมังคละเน่อ มังคละ คือสวดมงคล มาปั๋นหื้อแก่ญาติโยมผ่านวิทยุนะ ผ่านได้ลงไปสู่ข้าวน้ำข้าวมิ้นส้มป่อย น้ำดื่ม น้ำกิ๋น น้ำใจ๊ น้ำสะสางล้างถ้วย ญาติโยมก็ตั้งใจ๋อนุโมทนา จะได้อาราธนาเตวบุตรเตวดามาฮับฮู้เล็งหันก่อนนะ ชุมนุมเตวดาก่อน แล้วก็จะได้เสกซ้อมย้อมยศ นำเอาพุทธคุณสาธยายหื้อญาติโยมต้านสาธุชน ได้เข้าลงสู่น้ำพุทธมนต์เนี่ย หื้อเป๋นน้ำตี้ศักดิ์สิทธิ์ ชำระสะสางล้างถ้วย หื้อตื่นนะ ญาติโยม หื้อตื่น หื้อมีต๋าแจ้งหูแจ้ง จิตใจ๋แช่มชื่นเบิกบาน หื้อตั้งใจ๋สดับฮับฟังพระธรรมกำสอนอันเป๋นมังคละ เป๋นมงคล เป๋นพระสูตร เป๋นลำดับต่อไป ปริตวานะ เมตตัง สะเมตา ภะทันตา วิขิตตะจิตตา ปริตตัง ภะณันตุ สักเข กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คาเน อะระมะวัตถุมหิ เขตเต ภุมมะโท ทะยา ภุมมะ ทะยันโต ภุมมัทยโต จตุโลกปาลราชา ยมราชา อินโต เวสสุวรรณราชา อริยเมตไตรโย โพธิสัตถาวกาทโย อริยสาวกาจะ ปุถุชนกัลยาจะ สัมมาทิฏฐิเยวะ พุทเท ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเท สักการวา ธัมเม สักการวา สังโฆ สักการวา อิโต เต อิโต ฐานะโต ยาวะ ปรัมปรา อิมาสมิงสุ จักกวาเรสุ เตวตานัง มุนิรวจนัง สาธโว โน สุนันตุ ธัมมสวนกาโร อยัมภะตันตา ธัมมสวนกาโร อยัมภะตันตา ธัมมสวนกาโร อยัมภะตันตา สมันตา จักกวาเรสุ อัตราคาฉันตุ เตวตา สัทธัมมัง มุนิราชัสสะ สุนันตุ สักขโมกขะทัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง นะโมเม สัพพะพุทธานัง ตวะติงสาวะระลักขะโน ตัณหังกะโล มหาวีโร เมธังกะโล มหายาโส สะระณังกะโล โลกาหิโต ทีปังกะโล สุตินทะโล โกณฑัญโญ จะนะปะโมกโข มังกะโล ปุริสาสะโป สุมาโน สุมาโน ธีโร เรวะโต ราติวัตตโน โสภิโต คุณะสัมปันโน อนุมาสะเตชะนุตตะโม ปะทุมโม โลกะปัจโจโต นารโต วะระสะระถิ ปะทุมุตตะโร สัตตะสะโร สุเมโธ อะกะปุกกะโร สุสะโต สัพพะโลกะโก ปิยะสะติ นารสะโป อัฏฐะทะติ กะรุณิโก ธัมมะทัสสี ธัมโมนุโท ทิสสะโส อะสะโม โลเก ทิโต จัตตะวารัง วะโร ปุตโต จะ วะโร ปุตโต วิปัสสี จะ อนุปะโม สิกขิ สัพพะหิโต สัตถาเวสสะโป สุขะตายะโก กะกุสันโต สัตตะวะโห โกณะกะมะโน ระยัญจะโห กัสสะโป สิริสัมปันโน โคตโม สักกยะปุงคะโว อัฏฐวิสสะติ สังคตา อิเม พุทธา มหิทธิกา กรุณาคุณะสัมปันนา สัพพะโลกาภิปูชิตา เอเต ทัสสะ พะละ พุทธา อุตตมะ อัคคะปุคคะลา เตปิ สังฆะคุณา สุงปิ เต เย อมตัง ปะตัง เอเต พุทธา อทิตา จะ มังคะลา โหติ สัพพะทา อัฏฐวิสสะติ เม พุทเท อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา พะเลนะ จะ เตปิ โน อนุรักขันตุ อะโรคาเยนะ ทุกเขนะ จะ อัฏฐวิสสะติ เม พุทเท โย นะโร สะระณัง กะโต กัปปะนิ สัตตะหัสสะนิ ทุกขะติง โส นะ คัสสะติ อัฏฐวิสสะติ พุทธะปะริตตัง สัมพุทเท อัฏฐวิสสัญจะ ทวาทันตะสหัสสะเก ปัญจสัตตะสหัสสานิ นะมามิ ศิรสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันตั๋ว สัพเพ อุปัทเว อเนกา อันตรายา วินัสสันตุ อะเสทะโส สัมพุทเท ปัญจะปัญญาสัญจะ จตุวิสสะติสหัสสะเก สัตตะสัตตะหัสสานิ นะมามิ ศิรสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันตั๋ว สัพเพ อุปัทเว อเนกา อันตรายา วินัสสันตุ อะเสทะโส สัมพุทเท นโวตตะระสะเต อัฏฐวิสสะตินสหัสสะเก วิสสะติสัตตะหัสสานิ ศิรสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันตั๋ว สัพเพ อุปัทเว อเนกา อันตรายาปิ วินัสสันตุ อะเสทะโต ยานิทะ ภูตานิ สมากตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อะโตภิ สักกัจจะ สุนันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมตัง สัพเพ เมตตัง กะโรตะ มะนุชฌิยา ปัจจยะติ วาจาระโต จะ หะรันติ เย ภะลิง ตัสมาหิ เน รักขัตตะ อัปปะมันตา ยังกิญจิ วิตัง อิทะวะ หุลัง วะ สักเกสุ วะ ยัง รัตนัง ปะณีตัง นะโน สะมัง อะติ ตะถาคะเตนะ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ตะยัสสะกา สักกะยะมุนี สะมะหิโตนะ ธัมเมนะ สะมาธิ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธเสฏโฐ ปะริวัณณะเย สุจิง สะมาธิมานันตะริกัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัตถะสะตัง ปะสัตตา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิณายะ สุขัตตะ สาวกา เอเต ตุทินเน มะหะปะรานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะมะนะสา ทัณฑินานิ กามิโน โคตะมะสะมาธินะ เต ปะฏิปัตตา อะมะตัง เวกังหะรัตตะมุตตานิ ปุตติง ปุญจะมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัตถินทะกิโล ปัทวิง สิโต สิยา จะตุมเป วะติปิ อะสัมปะกะปิโย ตะทุมปะมัง สัปปุริสัง วะทามิ โย อะริยะสัจเจ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจจะวิปายันติ คัมภีระปัญเญนะ สุเตสิตาติ นิกิญจาปิ เต โหติ สุปะปะปะตา นะ เต ภะวัง อัฏฐะมะทาดิยันติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สหวัสสะ ทัสสะนัง ปัฏฐายะ ยัสสะตุ ธัมมา ปะหิตา ทวันติ สักกายะทิฏฐิ วิจิกิจฉันติ สีลัพพะตัง วะปะติ อัตถาปิ อิตา ยินจิ ตะตุปะเยติ วิปะปะมุตโต จา ภิธานามิ อิทัมปุกะตุง อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โส กะมัง กะโรติ ปะปะกัง กาเยนะ วาจา อุตะเต สัตตะ อะปะโป โส ตันตะ ปะฏิจฉายะ อะปะปะตา ทิตา ปัตถะสะ สุตา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะนะปะคุมเป ยะถา พุทธะติตัง คิมหา คิมหามะนะเส ปัทธะเมสมิง กิมเห ปะทุมมะมัง ธัมมะวะรัง อะเตสะยิ นิพพานะคามิง ปะระมัง หิตายะ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญญู วะระโด วะระหะโร อนุตตะโร ธัมมะวะรัง อะเตสะยิ อิทัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นวัง นิสิสัมปะรัง วิรัตตะติ เยยะติเก ภะวะสะเมติ ขีณาภิชา อวิโลหิ ชันตา นิทาระยา ปะฏิโป อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สมากตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะ ปุทิตัง พุทธัง นะมัสสามิ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สมากตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะ ปุทิตัง ธัมมัง นะมัสสะวะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สมากตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสิตัง สังฆัง นะมัสสามิ สุวัตถิ โหนตุ รัตนะสุตตัง ยันตุนิมิตตัง อะวะมังคะละโย จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปิณัง กันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะละโย จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปิณัง กันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะละโย จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปิณัง กันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจวาเจนะ สุตติเต โหนตุ ชยมังคะลัง ชยันโต โพธิยามูเล สักยัง นันทิวัฒโน เอวังตอง วิชโย วิชยสุปัญจสัญญัง กะเล อปราชิตปาลังเก สีเส ปัทวีบุคคาเร อภิเสเก สัพพะพุทธานัง กัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะตัง สุทิตัง สุขะโน สุมุตโต จะ สุยิตัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิทิเต ปะทักขิณา ปะทักขิณานิ กัตวา ละละพัน Labhantatthe padakkhiṇe, so atthaladdho sukhito viruḷho buddhasāsane, arogo sukhitā hoti saha sabbehi ñātibhi. Sā atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena sotthi te hotu sumaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Hiriottappasampannā sukkadhammasamāhitā, santo sappurisā loke devamanussānaṃ vuccare. Santi pakkhā apattanā, santi pādā avañcanā, mātā pitā ca nikkhantā, jātaveda paṭikkama. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājakaṇṭe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena ca, bhasmamaraṇā mutto ṭhapetvā brahmacārittaṃ. Tasseva ānubhāvena hotu devo sukhī tathā. Likkhitaṃ cintitaṃ puññaṃ saraṇaṃ vajjanaṃ, guruṃ parittaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Atthi loke sīlaguṇo saccaṃ soceyyanuddayā, tena saccena kāhāmi saccakiriyamuttamaṃ. Āvajjitvā dhammabalaṃ charitvā pubbake jine, saccabalamavassāya saccakiriyamahaṃ. Santi pakkhā apattanā, santi pādā avañcanā, mātā pitā ca nikkhantā, jātaveda paṭikkama. Sahasese bhadde mayhaṃ mahāpajjalito sikhī vasesi sorathi, isāni udakaṃ paṭṭhassa yathā sikhī saccī me samo natthi, esā me saccapāramīti. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbamahorattaṃ buddho tapati tejasā. Ārogyāparamaṃ lābhaṃ, santuṭṭhi paramaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. ญาติโยมท่านสาธุชน เราได้ฟังธรรมและมังคลสูตร ปันโจคปันชัย ปันปอน เสกน้ำขมิ้นส้มป่อย ตังอาบตังกิ๋น หื้อแก่ศรัทธาญาติโยมเรียบร้อยแล้วเน่อ เฮาก็จะได้อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ กึ๊ดอันใดก็จะได้สมความกึ๊ด ความมุ่งมาด ความปรารถนา กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง เหมือนฝนหาคำหาเงินหาทองตกลงมาทั่วบ้านทั่วเมือง เต็มบ้านเต็มเมืองเน่อ ญาติโยมได้อยู่เย็นเป๋นสุขกั๋นจุผู้จุคน อาตมาก็ตั้งความปรารถนา บ่มีหยังจะมาปันหื้อแก่ป้อออกศรัทธา ก็นอกจากหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า สืบสานดั้งมาตั้งแต่ครั้งพุทธกาลมาเถิงปัจจุบันเน่อ ญาติโยมเน่อ สูตร พระสูตรต่างๆ ตี้พระพุทธเจ้าได้เกยเตสน์เกยแสดงธรรม โปรดเวนยสัตว์ตังหลาย มาเป๋นเวลาอันนมนานก็เถิงกาละอันควร เอาละ สายมาละเน่อญาติโยม ฮัลโหล ครับ กราบไหว้สาครับ ท่านหลวงป้อ หวัดดี หวัดดี จากตี้ไหน ครับ ป้อบุญธรรม สังคำฟัน บ้านโป่งหนอง เวียงป่าเป้า โอ้ ป้อบุญธรรม เวียงป่าเป้า มาแล้ว มาแล้ว ชัดเจนดีก่อ ชัดเจนดีก่อ ครับ ได้น้ำมนต์น้ำขิงเรียบร้อยครับ ปอดเต๊อะ ปอดเต๊อะ อนุโมทนาเน่อ เออ อยู่ดีมีสุข เออ ดีละ ดีละเน่อ ป้อบุญธรรมเน่อ ครับ บ วันหน้าวันลูน เออ ได้ ได้ วันหน้าวันลูนจะไปเอี่ยวหาเน่อ ครับ ถ้ามีจังหวะผมก็จะไปเอี่ยวหา เออ เจริญพร เจริญพร โอ้ ไปเสมออาจารย์เจนแล้วเนาะ โอ้ ตก ตก เจริญพร เจริญพร อาสาต่อ อู้กั๋นหลังไมค์นะหลวงป้อเนาะ โอ้ น่ากะ น่ากะ ชัดเจนดีก่อ วันนี้ชัดเจนก่อ ครับ ขึ้นไมค์ 98.75 เอานะครับ อ๋อ ดีละ ดีละ เออ ดีละ เออ ยังไม่เรียบร้อยหมดแล้วหลวงป้อ สุดท้ายโมทนาสาธุเน่อ ติดต๋ามรายก๋านเน่อ จะเอาไว้กิ๋นมากกว่าผมนะ ดี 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 มันเป๋นน้ำพระพุทธมนต์เหรอ ดี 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 ครับ เออ หลวงป้ออยู่เน่อ เจริญพรนะคุณโควิดเน่อ วันหน้าวันลูนจะไปหากั๋นเน่อ หวัดดีเน่อ หวัดดีเน่อ เจริญพร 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 คนโควิดหลังถ้ำ โทรมาแล้ว เออ บอกว่า เจริญพร เห็นแต่แล้วก็หายไปเลย โห แล้วก็ นี่แม่โทรเอาดื้อๆ น่ะ โอ้ ออกเปิ้นก็ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 โควิด 19 ระบาดเข้าเมืองไทย ด้วยความห่วงใยคนไทยข้ามเจ้า ไวรัสโคโรนาหรือโควิด 19